ชีวิตคู่เริ่มบ่ลงรอยกัน อยู่กันมาตั้งหลายปี มีลูกนำกันพร้อม ฝ่ายเมียนี่ก็เริ่มเว้าบ่อย เริ่มพูดคุยกับผัวบ่อยว่า อยู่ไปบ่มีอนาคต อยู่ไปมีแต่ลำบาก เฮ็ดหยังก็บ่เจริญ เฮ็ดหยังก็บ่ดี ช่วงเวลาที่อยู่นำกัน ทีนี้ผัวก็เลยบอกว่า ถ้ามันบ่ดีก็สิเฮ็ดจั่งใดแล้ว อยู่กันมาหลายปีแล้ว ลำบากมานำกันก็มากแล้ว แต่ถ้ามันบ่ดีก็แล้วแต่สิไป หรือสิหาหม่องมันดีกว่านี้ก็ตามใจ เพราะว่าผัวได้ยินมาบ่อย ผัวได้ยินบ่อย จนแบบ สิว่าชินไปแล้วก็แม่น ทีนี้เมียน่ะก็แอบคุยกับหนุ่มในทางโทรศัพท์ เบิ่งโปรไฟล์ก็เป็นตาดี เป็นตาดี ฐานะก็ดีกว่าผัวตัวเอง ที่อยู่นำกันมานานนั่นน่ะ พอคุยกันนานๆ เนาะ คุยกันนานๆ ก็มีใจมัก มักผู้ชายคนนั้น แล้วก็คิดอยากจะไปเริ่มต้นใหม่ คิดว่าถ้าออกไปอยู่กับคนอื่นคนใหม่นี่ อนาคตอาจจะดีกว่านี้มั้ง อาจจะมีความสุขกว่านี้นะ มีลูกด้วยกันคนหนึ่งเด้ ทีนี้ตัดสินใจหอบผ้าหนีจากผัว แต่ก็บ่ได้บอกว่าสิไปอยู่กับผู้ชายคนใหม่ เพียงแต่ว่าสิเลิกกับผัว เหตุผลเพราะว่าอยู่แล้วมันบ่เจริญ ผัวก็บ่รู้สิห้ามจั่งใด เหตุผลมันก็แค่นี้ ก็ลำบาก ก็อยู่แบบนี้มาตั้งนานแล้ว ตั้งแต่ตัดสินใจใช้ชีวิตคู่อยู่นำกัน อยากไปก็สิปล่อยให้ไป ผัวว่า อยากไปก็ไป ถิ่มลูกกับผัวไว้ ไปอยู่กับผู้ชายที่คุยกันทางโทรศัพท์ ใหม่ๆ ไปอยู่นำกัน โปรไฟล์ก็ โอ้ ถือว่าสุดยอด โปรไฟล์ดีขนาด ผู้ชายคนนี้ ไปอยู่นำกันใหม่ๆ ก็ท่าทางสิดีอยู่เด้ พอเวลาผ่านไป ความฮักมันเริ่มเก่าบ่ หรือจั่งใดจั่งซี้เนาะ เงินทองก็เริ่มหมดในกระเป๋า พอเทื่อนี้ได้ทำงาน ได้ทำงาน ได้รู้รสชาติความลำบากกับผู้ชายคนใหม่ มันหนักกว่าเก่าอีก เพราะว่าผู้ชายคนใหม่นี่เป็นคนที่ดื่ม เที่ยว ทุกอย่าง สิ่งที่มันบ่ดี แล้วทีนี้ผัวเก่านี่ ที่ถิ่มมานี่ เป็นคนที่บ่ดื่ม บ่สังคม บ่ติดเพื่อน บ่สังคมมึนเมา อยู่แต่บ้านทำแต่งาน เป็นคนซื่อๆ เว้าง่ายๆ ซะ เป็นคนซื่อๆ แต่เป็นคนขยัน ถึงสิลำบากแต่มันต่างกันเด้บัด ความรู้สึกมันต่างกัน พอไปอยู่แล้วจริงๆ มันบ่ดีอย่างที่คิด ตอนคุยตอนหยังเนาะ โอ้ มีรถเที่ยวโน่นเที่ยวนี่ ไปเที่ยวหั้นเที่ยวนี่ งานการก็ดี พอไปอยู่นำกันแล้วมันบ่แม่น อันที่ว่างานการดีก็เป็นลูกจ้างเขาคือเก่า ทำมาหากินไปวันๆ นั่นล่ะ ถ้าถามว่ารถมีอย่างที่เขาบอกบ่ มี แต่ว่ามันก็เป็นหนี้ ต้องหาผ่อนหาส่ง ลำบาก ลำบากนะ คึดฮอดผัวเก่าเท่านั้นแหละบาด คึดฮอดผัวเก่า เนื่องจากที่ตัวเองเนี่ยถิ่มผัวไปตั้งว่าหลายเดือน ปาก็ไป 5-6 เดือนเอา ถิ่มผัวกับลูกไป ส่วนผัวนี่ก็ก้มหน้าก้มตาอยู่กับลูก ทำงาน ลาวก็ทำงานไป ลูกก็กำลังไปเรียน แต่อย่างน้อยก็บ่เป็นภาระมากมาย ก็คือว่าได้ทำงานได้หยังตามปกติ ยามเช้าก็ไปส่งลูก แล้วก็เลิกกลับมาเองจั่งซี้เนาะ ก็อยู่ได้จั่งซี้นะ ผัวก็ใช้ชีวิตอยู่กับลูกเป็นปกติ แต่ว่าไปทำงานจั่งซี้ ธรรมดาแบบว่า ถูกเมียถิ่มเนาะ ก็สิมีคนเห็นอกเห็นใจแหน่ เข้าใจว่า โอ้ย เป็นตาสงสารจั่งซี้นะ บ่เข้าใจ แล้วก็มีคนที่แบบคุยๆ อยู่จั่งซี้ ชอบจั่งซี้นะ ถึงขนาดชอบ ถึงขนาดแบบจะตัดสินใจอยู่นำกันเนี่ย เพราะว่าเมียจากไปตั้ง 5 เดือนแล้วเด้ ทีนี้คนที่จากไปก็จะหวนกลับมาเด้บัดนี้ ไปอยู่นำคนใหม่นี่ 5 เดือนนี่ คือว่า เพราะว่าคนใหม่นี่จะดื่ม พอเมาแล้วก็สิใช้กำลัง ใช้กำลัง ชวนทะเลาะ ทะเลาะกัน ลงไม้ลงมือกัน หลายครั้ง คือว่าล่ะเนาะ แบบว่าคนก็ต้องแบบพอโตอะ ถึงจะได้มาเจอกันเนาะ ก็คิดว่ามันสิดี ถิ่มของดีไป ไปเจอของชั่วซะ พอสิหวนกลับมา คือเว้าง่ายๆ ว่าไปต่อบ่ได้แล้วจั่งซี้ ก็มาส่อง มาเบิ่งสถานการณ์ผัวเก่า มาก็เห็นว่าผัวนี่อยู่กับลูก อยู่กับลูก แล้วก็ในวันนั้น วันที่เมียเก่ามานี่ คนที่ลาวคบอยู่ ผู้หญิงคนใหม่นี่ ก็มาบ้าน ก็คล้ายๆ ว่ามาทำความรู้จัก มาเล่นมาหยังจั่งซี้เนาะ เพื่อจะได้รู้จักกับลูกกับหยัง สภาพครอบครัวจั่งซี้ รับได้บ่ อิหยังจั่งซี้ เป็นธรรมดาที่คนคบกันจั่งซี้นะ เป็นวันที่เมียเก่ามากลับมาพอดี มาเห็นเมียเก่านี่อาละวาด โอ้ อาละวาดเสียงดัง ด่าประจานคนใหม่นี่ว่า โอ้ สิมาแย่งผัวเพิ่น สิมาแย่งผัวเพิ่นจั่งซั้นจั่งซี้ หน้าด้านว่าให้เขาจั่งซี้นะ ผัวนั่นก็เลย คือว่านั่นล่ะ ตัวเองก็ไปอยู่ มีครอบครัวแล้วจั่งซี้เนาะ ผัวก็ต้องปกป้องคนใหม่ เพราะว่าลาวก็มักเด้ จากไปหลายเดือนแล้วตัวเองจั่งซี้นะ ลาวก็ปกป้องคนใหม่ ลาวก็ว่า "ห่วย สิมาว่าจั่งซั้นบ่ได้" ลาวว่า "ระหว่างเจ้ากับข้อยนี่มันตัดขาดกันไปแล้วเด้ ข้อยสิเอาคนใหม่ ข้อยก็มีสิทธิ์ เพราะเจ้าก็ไปมีคนใหม่แล้ว แม่นเจ้ากลับมาหยังนี่" ลาวว่า ไปตั้งโดนตั้งนานกลับมาหยัง ก่อนสิไปก็คือจั่งบ่เห็นว่าสิมีเยื่อใย ถิ่มกันแบบใจดำอำมหิต แม้แต่ลูกเนี่ย บ่เคยแบบว่าไปแบบบ่ชายตาแลเลย บ่มีความห่วงใย บ่มีความแบบว่าความเป็นแม่เนาะ ถิ่มลูกหั้นนะ ก่อน ตอนจะไปนี่ลูกเห็นหิ้วกระเป๋าจั่งซี้เนาะ แม่ ลูกถาม "แม่จะไปไส แม่จะไปไส" จั่งซี้เนี่ย เดินแบบบ่มีแบบว่าความรู้สึกอิหยังจั่งซี้นะ ผัวก็เสียใจแบบว่าเจ็บใจแฮงนะตอนนั้น ก็เครียด ก็เครียดแบบว่าผัวนี่ปกป้องผู้หญิงคนนี้ ว่าเห็นคนอื่นดีกว่าเจ้าของจั่งซี้เนาะ เป็นคนที่แบบเอาแต่ใจ แบบว่าเป็นคนที่เก่งอยู่ นิสัยเพิ่นจะเอาชนะจั่งซี้นะ ก็คือแบบว่าด้วยความโมโหนะ ด้วยความโมโห แบบลืมโต สิเข้ามาทำร้ายร่างกายผู้หญิงคนใหม่ ผัวก็พยายามปกป้อง ปกป้องไว้จั่งซี้ ในที่สุด ก็ในที่สุดนี่ก็กลับไป เว้าง่ายๆ ว่าเฮ็ดจั่งใดก็เฮ็ดบ่ได้ เพราะว่าผัวเนี่ยปกป้องผู้หญิงคนนั้นไว้จั่งซี้นะ ซึ่งตัวเองก็จากไปนานแล้วแม่นบ่ มันก็บ่มีสิทธิ์หยังแล้วเด้ บาดนี้ก็คือในเมื่อคนเก่าคนใหม่มาเจอกัน พอเจอแบบนี้ คนใหม่นี่ก็แบบว่าอยากแสดงโตแล้ว ข้อยก็มักย้านคนเก่ากลับมาจั่งซี้เนาะ ลาวก็หอบเสื้อผ้ามาอยู่นำคือกัน ผู้หญิงคนนั้น มาอยู่นำเลย อยากแบบว่ารับได้ ครอบครัวถึงจะเป็นผู้ชายที่มีลูกติดก็ซ่าง ข้อยรับได้ ก็คือว่าเก็บเสื้อผ้ามาอยู่นำเลย ลาวก็ย้านเมียเก่าเขากลับมานั่นล่ะ ลักษณะ เพราะลาวก็มักเด้เนาะ ก็คบหาดูใจกันสักพักหนึ่งแล้ว ทีนี้เมียกลับไป เมียเก่ากลับไป ไปเจอผัว เจอผัว ผัวก็ถามว่าไปไสมาจั่งซี้เนาะ ในขณะที่ตัวเมาพอดี ไปไสก็คือแบบทะเลาะกันว่าไปกลับบ้าน ไปหาผัวจั่งซั้นจั่งซี้ เว้า คือแบบเว้าอยากเอาชนะ คล้ายๆ ประชดจั่งซี้นะ ประชดผัวใหม่จั่งซี้ ซึ่งเวลาเมานี่ก็สิแบบโมโหร้าย ทะเลาะกันอย่างรุนแรง "โอ้ มึงคิดสิถิ่มกูกลับไปหาคนเก่าบ่ มึงคิดสิถิ่มกูหนีนู่นนี่นั่น" เว้าไปทั่วทีปทั่วแดนจั่งซี้นะ ผัวใหม่เด้ ใช้กำลังทะเลาะกันอย่างรุนแรง น่วมกันไปข้างหนึ่ง ทีนี้อยู่บ่ได้แล้ว อยู่บ่ได้ คือว่าครั้งนี้เป็นครั้งที่หนักที่สุด หอบผ้าหนี หอบผ้าหนี คือหนีก็บ่ไปไส สิซมซานมาหาผัวเก่า หน้าตาบอบช้ำมา หวังว่าสิให้ผัวเห็นใจ หวังว่าสิมาขอโอกาส โอกาสก็คือแบบข้ออ้าง สิมาอยู่กับลูกนู่นนี่นั่นก็ว่าไป พอกลับมาแล้วมันบ่เป็นอย่างที่คิด กลับมาแล้วบาดนี้ลาวก็มีเมียใหม่แล้วเนาะ ผู้นั้นก็ย้านทั้งของเก่ากลับมา ฟ้าวมาคือกัน สิมาก็มาเจอกันอีกครั้ง มาเจอกันอีกครั้งก็มาอาละวาดอีก ว่าลาวเนี่ยมาแย่งผัวเจ้าของแบบนั้น บัดนี้เว้าไปทั่วทีปจั่งซี้เนาะ ผัวก็ไล่หนีบาดนี้ ผัวเก่านี่ก็ไล่หนีว่า เจ้าอย่ามาแหมโตงี่เง่า เว้าไปทั่วทีปทั่วแดน เจ้ามีผัวใหม่แล้ว ผัวเจ้าก็มีเป็นตัวเป็นตน เจ้าสิมาเว้าแบบนี้บ่ได้ ถึงเขาสิเป็นเมียใหม่ เจ้าต้องให้เกียรติ ถ้ามาก็ต้องให้เกียรติ ข้อยก็มีคนใหม่แล้ว เจ้าก็มีคนใหม่แล้ว ต่างคนต่างไปแล้ว มันจบกันไปแล้วจั่งซี้นะ พวกเขามันก็จบกันไปแล้ว ก็คือไห้อ้อนวอนขอร้อง มันต่างกับตอนที่ไปแฮง ต่างแฮง คนที่อยู่ใกล้ๆ เนาะ คนที่อยู่ใกล้ๆ ที่เขาเห็นจั่งซี้ โอ้ย ก็สิว่าสงสารบ่ ก็บ่แม่นว่าสงสาร แต่ว่าตอนไปนั่นนะ เฮ็ดแบบ โอ้ เฮ็ดแบบโหด แบบโหดร้าย คิดว่าเจ้าของสิไปรอด คิดว่าเจอคนดีแน่นอน มันบ่แม่น พอเจอของจริงแล้วเนาะ บอบช้ำกลับมา มากราบมาไหว้ขอโอกาสจากผัวจั่งซี้ ขอโอกาสเฮ็ดจั่งใดล่ะ เมียคนใหม่ก็นั่งเจินเทินอยู่อะ ลูกก็บ่เข้าใกล้ ลูกก็บ่เข้าใกล้ นั่งข้างแม่เลี้ยง แม่ใหม่เฉย บ่สนใจ ทั้งน้ำหูน้ำตา กลับมาหาผัวจั่งซี้ ผัวว่า ต่างคนต่างไป เลือกเส้นทางของเจ้าแล้ว เจ้าสิไปไสเจ้าก็ไป ข้อยบ่เอาคืน ข้อยบ่เอาคืน ลูกข้อยเลี้ยงได้ เจ้าถิ่มข้อยไปตั้งว่า 5-6 เดือนแล้ว ข้อยเลี้ยงลูกตามลำพังได้ ข้อยคิดว่าข้อยอยู่ได้สบาย ณ ตอนนี้ข้อยก็มีคนมาช่วยดูแล มาแบ่งเบาภาระในบางเรื่องบางอย่างแล้ว เจ้าสิไปไสก็ไป ผัวเก่าก็ไล่หนี ถิ่มผัวใหม่มา ผัวเก่าก็ไล่หนี บาปกรรม คนกว่านี้แหละ เฮ็ดกับเขาแบบคือคนบ่มีหัวใจเนาะ บัดทีเนี่ย ไปเจอ ก็คิดว่าเขาดี ไปเจอของบ่ดี บัดนี้กลับมา ซมซานกลับมา บาปกรรม เฮ็ดกับเขาจั่งใดก็สิได้จั่งซั้นล่ะ ถิ่มผัวหนี ถิ่มลูกหนี หมู่เจ้าว่าเรื่องราวนี้เป็นจั่งใด เอ้า เรื่องราวนี้ที่ข้อยเล่าเป็นจั่งใดแหน่ ฟังแล้วก็คอมเมนต์มาพูดคุยกันได้นะคะ ชอบบ่ชอบจั่งใดก็ฝากไว้นำนี้เด้อพี่น้องเด้อ เจอกันคลิปหน้าค่ะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก เรื่องราวนี้ก็น่าเห็นใจเนาะ น่าเห็นใจผู้อยู่ ผู้ถูกถิ่ม เจอกันคลิปหน้าค่ะ สวัสดีค่ะ